ใหญ่เว้ย มันมีกระหม่อมมา ก็เป็นนายอำเภอ ก็ออกกฎหมายเป็นแล้ว กับสมัยที่มีหม่องสร้างหม่องเช็คอิน นายอำเภอแหม กฎหมายบ้านเมือง บ้านเมือง ใบทะเบียนบ้าน มันมีบ้าน แล้วก็ไปทีละอำเภอ แล้วตั้งอำเภอเมือง แล้วก็ออกกฎหมาย แล้วก็อธิบายให้เข้าใจ แล้วเกิดความมหัศจรรย์ แล้วมีกล้องวงจร แล้วเรื่อง แล้วบอกไว้ แล้วคือซื่อๆ บ่ผิด คือแบบมันฮู้ แล้วก็ย่างมา เสียหยังบ่หลาย แล้วมันก็ได้นายอำเภอเมืองผู้ใหม่เลย บ่มันก็ว่า หรืออยู่หั่น จนกว่ามันสิมาฮอด แล้วให้มันซะ แบบได้ยินเลย จั่งเซา มันมี มันบ่เชื่อความกูติล่ะ คันบ่เชื่อความกูคือว่าเว้ย ฮู้เรื่องเลย อำเภอเมือง แบบจั่งซั้น แล้วไปแจ้งตำรวจหามัน เอาหลักฐานกับพยาน แล้วตำรวจก็ตอบไป แล้วหมอก็ได้ปัวคน ต่อจากปัวคนแล้ว หายแล้วก็เว้าอีกเทื่อหนึ่ง แล้วก็มีครูบาไปอ้างประโยชน์ แล้วก็มีเด็กน้อยเก่งกว่า แล้วมันก็เกิดความมหัศจรรย์ แล้วมันก็เฮ็ดเป็น แล้วมันก็เก่งกว่าอีหลี มันก็เฮ็ดได้ แล้วมันก็นับเป็นปี ปีอีก หลายปี แล้วมันก็ได้ประจำ แล้วก็ได้ซุปี แล้วก็ได้มาย้อนหยัง แล้วมันก็เลยเห็นก่อนหน้านี้หม่องหั่น แล้วมันก็เอา แล้วมันก็บ่ได้ตั๋ว บ่ได้เว้าเล่น บ่ได้โกหก มันก็เอา